중국 남서부 양쯔강 상류에 위치한 쓰촨. 산간 오지가 많은 쓰촨에서도 오지 중에 오지로 가는 길입니다. 10시간을 달려온 끝에 다두어 협곡과 마주했습니다. 양쯔강 상류의 지류로 깊고 웅장한 다두어 협곡. 청록에 거친 물살이 흐르는 이 험준한 협곡에도 봄이 찾아왔습니다. 무채색의 황량한 협곡을 가장 먼저 물들인 봄의 색은 백꽃이 피운 순백색입니다. 봄이 되면 지천에 흐지러지게 피어나는 새하얀 백꽃. 산 곳곳과 들녘에 백꽃이 만개하면 고산지대 협곡마을은 숨겨뒀던 신비로운 모습을 드러냅니다. 화려하지 않아도 숨길 수 없는 순백의 자태. 맑고 신성한 에너지를 품은 새하얀 색에 매혹되지 않을 수 없습니다. 그 신비로운 비경을 가장 잘 볼 수 있는 전망대를 찾았습니다. 你好。 뭘 팔고 계시는데요? 이 높은 지역까지 이걸 다 들고 오셨나 봐. 이건 뭐지? 이게 뭘까요? 이게 뭐예요? 那雪莲花结果子做的。 그러면 배를 가지고 집을 내신 거구나. 씨씨 고맙습니다. 와, 이 풍경 좀 보세요. 매년 3월이 되면 초록의 들판과 새하얀 백꽃이 일제히 봄을 알리는 진촨. 다두어 협곡의 배와 사과는 청나라 때 황제의 진상품으로 오를 만큼 이름나 있습니다. 해발 2000m가 넘는 고산 협곡에 자리한 마을은 햇볕이 풍부하고 계절 변화가 뚜렷해 과일과 채소 농사가 잘 된답니다. 마치 눈이 내린 듯 눈 가는 곳마다 새하얀 풍경입니다. 온 몸을 휘감는 백꽃 향기가 봄의 중심에 와 있음을 알려줍니다. 아직 눈이 녹지 않았어요. 저 맨 위에 설산이 펼쳐져 있네요. 너무 신비롭다. 그 아래로는 배나무꽃이 활짝 펴서 펼쳐져 있고 그 위로 설산과 배나무꽃의 이 하얀색이 아주 묘한 조화를 이루는데요. 그리고 맨 위에는 하얀 구름까지 해서 구름과 설산과 백꽃이 하나의 아주 신비로운 풍경을 만들고 있습니다. 설산을 보며 느끼는 봄의 새. 공존할 수 없을 것 같은 순백의 풍경은 꿈결인 양 아련합니다. 눈과 오랜 추위를 견디고 움튼 순백의 굴라. 힘든 시간을 버텨냈기에 더욱 찬란한지 모릅니다. 고산지대의 봄이 더 깊이 다가오는 건 척박한 겨울을 이겨낸 생명력이 더해졌기 때문이겠죠.